รวมภาพบรรยากาศสงกรานต์ที่ผ่านมานะคะ ไปไหนคะ กลับหนองคายสิคะหญิง ก็คือกลับบ้านเกิดดิฉันเองนะคะ นี่พวกเราก็นัดรวมตัวกันอยู่บ้านเอื้อยนะจ๊ะ เพราะว่าบ้านเอื้อยติดถนนใหญ่นะคะ มันจั่งสิได้โบกรถปะแป้งผู้บ่าวผู้สาวนะจ๊ะ จักมอไซค์รถน้อยรถใหญ่โบกเบิดนะจ๊ะ รถบ่มีกะสาดกันเองจ้า เล่นกันเองนะคะ จักปะแป้ง จักสาดน้ำนะคะ จักเปลืองบ่เปลืองพุ้นน่ะ โอ้ย ดินสอพอง 30 กิโล พวกข้อยก็เล่นเบิดนะคะ ผู้ใดบอกว่าบ่เล่นนะคะ ก็คือตายเบิดนะคะ บ่เล่นก็คือเท่ากับเล่นนะคะ ก็คือมุ่นอุ้ยปุ้ยนะคะ รถบ่ผ่านมาจักเทื่อก็ทากันเองนี่ล่ะจ้า 30 โลบ่เบิดเด้อนะ ทากันเอง ซื้อดินสอพองมา 30 กิโลก็สิคุ้มอยู่ดอกจ้า บ่ได้ทาคนอื่น ทาเจ้าของ ทากันเอง กลับสงกรานต์ในรอบ 10 ปี โดนบ่โดนก็คือน้องข้างบ้านก็คือใหญ่เบิดแล้ว จนจำกันบ่ได้พุ้นล่ะ ตั้งวงตั้งแต่บ่าย 3 โมงจนฮอดเดิกค่ะ เล่นจนเดิก เฮ็ดแนวกินมาสู่กันกิน โทรเอิ้นเอาหมู่มาเล่นนำ ความรู้สึกบ่ได้กลับบ้านโดนก็สิคิดฮอดสมัยแต่กี้ สมัยเด็กน้อยนะคะ โอ้ย นั่นล่ะ เว้ามาคือทรงเฒ่าแท้ล่ะบุ จบไปอีกวัน ยังมีต่ออีกอยู่เด้อ